안녕하세요. 밥 먹는 봉길입니다. 네, 제가 오늘은 이렇게 생크림 케이크들을 한번 준비해 봤고요. 이 케이크들을 사왔는데 위에 올라가 있는 과일들이 좀 안 싱싱하더라고요. 그래가지고 제가 마트에 가가지고 이 산딸기랑 체리랑 해가지고 여기다가 올려서 이렇게 준비를 한번 해봤어요. 네, 그러면은 맛있게 한번 먹어보겠습니다. 잘 먹겠습니다. 산딸기는 떨어진다. 이거를 이렇게 해서 보여드릴게요. 산딸기 생크림 단면은 이렇게 돼 있어요. 어, 맛있어. 떨어진다. 존맛탱이 존맛탱. 아메리카노. 왜 생크림부터? 티라미수 가루 잘못 먹으면 기침 나는 거 아시죠? 첫 번째 케이크는 이렇게 3개가 있어가지고 먹기가 되게 불편했어요. 이제 좀 먹기가 편하네. 체리. 씨가 있어, 씨.
맛있다. 또 저는 생크림 케이크 먹을 때는 아메리카노가 제일 잘 어울리는 것 같아요. 빵에는 원래 우유가 잘 어울리잖아요. 근데 저는 아메리카노랑 먹는 걸 제일 좋아해요. 빵. 생크림. 포도. 티라미수 가루. 숨을 참고 먹어야 돼. 티라미수 먹을 때. 되게 빵이 촉촉해가지고 이렇게 목에 넘길 때 되게 부드럽게 넘어가요. 빵이 촉촉해요. 얘는 초코빵으로 되어 있어요.
앞에가 잘 안 보여. 저거 봐. 제가 눈이 조금 안 좋아가지고 이 카메라를 이렇게 놓고 보면 카메라가 잘 안 보여요. 그래서 처음에 이제 카메라 세팅할 때 음식만 이렇게 쫙 세팅해 놓고 그러고 이제 찍는데 중간에 막 이렇게 음식 같은 게 어떻게 보이는지 잘 보이지가 않아요. 눈이 안 좋아서. 참 그리고 다 먹어가니까 얘기 하나 해드릴게요. 비하인드 스토리가 있는데 제가 12시 아니 12시래 이 촬영은 지금 횡설수설해. 아니 저희 지금 아파트가 공사를 해요. 근데 밖에 공사 소리가 되게 시끄러워가지고 이 촬영할 때 소리가 다 들어가잖아요. 그래가지고 점심시간에 맞춰가지고 이제 일하시는 분들 점심 먹을 때 그때는 조용하니까 그때 빨리 찍고 편집해서 동영상을 올리고 있어요.
초코빵은 좀 뻑뻑한 것 같아. 일반 빵보다. 네, 오늘도 이렇게 맛있게 잘 먹었고요. 다음에도 더 맛있는 음식으로 준비해서 가지고 오도록 하겠습니다. 오늘도 맛있게 잘 먹었습니다. 안녕!